জমজমর পানি যে নিয়তে খাইবায়, যে উদ্দেশ্যে খাইবায়, যে নিয়তে খাইবায়, আমার আল্লাহ পাক রব্বুল আলামিন সাথে সাথে তোমার ওই নিয়ত আল্লাহ পুরা করি দিলাইবা। চিন্তা করে, যারা হজর অইতে গেছইন, এখনো যারা যাইরা আমরা, ইটা জমজমর পানি স্বয়ং জন্নত থাকি আয়। সুবহানাল্লাহ। الله أكبر كبيرا والحمد لله حمدا كثيرا وسبحان الله بكرة وأصيلا. إلى يوم হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম জমজমের পানি দিয়া আল্লাহর নবী সহ রাহমাতুল লিল আলামিন ওযু করাইছইন। ওযু করাইয়া দুই রাকাত সালাত, দুই রাকাত নফল নামাজ পড়ছইন। নফল নামাজ পড়িয়া আল্লাহর নবী সহ রাহমাতুল লিল আলামিন দেখলা নফল নামাজ শেষ। নামাজ থাকি বারাইছইন, এবার কাবার সামনে সুন্দর একটি অলংকার সাজাইয়া নামাজ শেষ, কাবার সামনে দেখইন একটা সুন্দর একটা কুয়া। এবার আল্লাহর নবী সহ রাহমাতুল লিল আলামিন হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালামরে কইন, "ও ভাই জিব্রাইল, কাবার সামনে এমন একটা সুন্দর কুয়া দেখা যায়, ইটা কার জন্য?" হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে জবাব দেন, "ওগো নবীজি, আমার আল্লাহ পাক রব্বুল আলামিন তোমার জন্য ইটা পুরা নির্ধারিত রাখছে। তোমার জন্য এটা নির্ধারিত। ও জিব্রাইল, এত সুন্দর একটা বুরাক, চমৎকার অলংকার সাজাইতে বুরাক, তা কার জন্য কাবার সামনে রাখছো রে?" তখন জিব্রাইলে জবাব দেন, "ওগো নবীজি, আপনার বন্ধু আপনার জন্য এটা হাদিয়া দিছে।" সব কিছু আসে, সব কিছু জন্য সুন্দর সুন্দর মেরাজ। এবার নামাজ পড়িয়া আল্লাহর নবী, বিশ্ব নবী, রাহমাতুল লিল আলামিন বুরাকর সামনে যাইরা, বুরাকর সামনে গিয়া খালি পাও দিছেন বুরাকর। এবার দেখা যায় বিশ্ব নবী রাহমাতুল লিল আলামিন কিন্তু আমরা বুঝতে পারলাম না। আল্লাহ জানানি, আলিমুল গায়ব। ইন্নাল্লাহা সামিউন বাসীর। সব কিছু শুননেওয়ালা, জাননেওয়ালা কে? আল্লাহ। আমার আল্লাহ পাক রব্বুল আলামিনে কইন, "ও জিব্রাইল, যাও রে যাও, আমার বন্ধুরে এত মর্যাদা এবং সম্মান দান করছি রে, বুরাকের মধ্যে কও তাড়াতাড়ি উঠতা, কেনে তাইন মন ঘাবড়ায় কেনে, অন্তরের মধ্যে কিতা অইছে জানাও রে জানাও তুমি তাড়াতাড়ি, ও জিব্রাইল, তুমি তাড়াতাড়ি আমার বন্ধুরে জিজ্ঞাসা করো।" হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম বিশ্ব নবী রহমাতুল লিল আলামিনরে জিজ্ঞাসা করেন, "ওগো নবীজি, আপনার কি হইল, আপনার কি হইল, আপনার কিতা হইছে?" বিশ্ব নবী রহমাতুল লিল আলামিনে জবাব দেন, "ও জিব্রাইল, আমার আল্লাহ পাক রব্বুল আলামিনে এত সম্মান এবং ইজ্জত এবং সম্মান দান করছেন, অনেক মর্যাদা দান করছেন রে। কারণ আমার গুনাহগার উম্মত অকল কিয়ামতর কঠিন ময়দানে, কিয়ামতর কঠিন ময়দানে 50,000 বছর একদিন হইব, আর ফুলসিরাত 30,000 বছর মাত্র সমান হইব রে। সেই দিন আমার দুর্বল ইমানদার, দুর্বল উম্মত অকল কিভাবে ফুলসিরাতর ব্রিজ পার হইবা, এই অন্তরের মধ্যে এই নিয়ত নিয়া আমি সামনে আগাইতে আছি, আবার পিছনে যাইতেছি রে। এই নিয়ত আমার গুনাহগার উম্মত অকলকে এইভাবে আমার আল্লাহ রাব্বুল আলামিন মর্যাদা দান করবা। জোরে করে কইন না সুবহানাল্লাহ। সুবহানাল্লাহ। দুঃসময়ে, সুসময়ে এবং দুঃসময়ে আল্লাহর নবী, বিশ্ব নবী রহমাতুল লিল আলামিন আপনারে আমারে ভুলবা না। কিন্তু আপনি আমি উম্মতে মুহাম্মদী দাবি করি, আল্লাহর হুকুম, নবীর তরিকা মতো চলতে দুনিয়ার জিন্দেগির মধ্যে আপনি আমি রাজি না। দুরূদ শরীফ পড়ি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু। গভীর মনোযোগ, লক্ষ্য করি শুনো, অন্তরটারে নরম করি শুনো। মেরাজের ঘটনা শুনো, অন্তরটারে শান্তি মিলে। আর বিশ্বনবী রহমাতুল লিল আলামিনরে আমার পাক রব্বুল আলামিন এত মর্যাদা এবং এত সম্মান দান করছইন। আমার আল্লাহ পাক রব্বুল আলামিন এত মর্যাদা এবং ইজ্জত দান করছইন। বিশ্বনবী রহমাতুল লিল আলামিন এবার